బాడీ స్ట్రాంగ్ అవ్వాలంటే జిమ్లో వర్కౌట్ చేస్తారు కదా, మరి మీ బ్రెయిన్ షార్ప్ అవ్వాలంటే ఈ క్యూబే పర్ఫెక్ట్ ఎక్సర్సైజ్. ఫస్ట్, ఇట్ బూస్ట్ మెమరీ అండ్ యువర్ ఫోకస్. మనం క్యూబ్ సాల్వ్ చేసే ప్రతిసారి మన బ్రెయిన్ న్యూ ప్యాటర్న్స్ని గుర్తుంచుకుంటుంది. ఇది మన మెమరీ పవర్ని ఇంక్రీజ్ చేస్తుంది. సెకండ్, ఇట్ ఇంప్రూవ్స్ ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్. ఒక ప్రాబ్లమ్ని స్మాల్ స్టెప్స్లో బ్రేక్ చేసి సాల్వ్ చేయడం మనకు నేర్పిస్తుంది. థర్డ్, ఇట్ ఎన్హాన్సెస్ హ్యాండ్ ఐ కోఆర్డినేషన్. స్పీడ్ క్యూబింగ్ మీ హ్యాండ్ ఐ కోఆర్డినేషన్ని బాగా ఇంప్రూవ్ చేస్తుంది. ఇది మీకు గేమింగ్, స్పోర్ట్స్ అండ్ ఈవెన్ టైపింగ్ స్పీడ్కి కూడా బాగా యూజ్ అవుతుంది. అండ్ ఫోర్త్, ఇట్ టీచర్స్ పేషియన్స్ అండ్ పర్సీవరెన్స్. స్టార్టింగ్లో క్యూబ్ సాల్వ్ చేయడం కొంచెం కష్టం అనిపిస్తుంది, బట్ విత్ ప్రాక్టీస్ ఇట్ బికమ్స్ ఈజీ. ఇది మనలో పేషియన్స్ అండ్ నెవర్ గివ్ అప్ యాటిట్యూడ్ని బిల్డ్ చేస్తుంది. సో మీకు ఇప్పుడు బెనిఫిట్స్ తెలిసాయి కదా. ఆర్ యూ రెడీ టు స్టార్ట్ యువర్ ఓన్ రూబిక్స్ క్యూబ్ జర్నీ? లెట్ మీ నో ఇన్ ద కామెంట్స్.